އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އދ. އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ މި ތިންވަނަ ދުވަސް. އަދި މިއަދުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ރޭ ނޮޅިވަރަންފަރަށް ވަޑައިގަތުމަށްފަހު މިއަދު އެމަނިކުފާނު މި ވަޑައިގަތީ ހދ. އދ. މަކުނުދޫއަށް. މަކުނުދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ރަށަށް ވަޑައިގެންފަ. އަދި މިއާ އެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ ތިބި ރައްޔިތުންނާ އެމަނިކުފާނު މިގެންދަވަނީ ސަލާމް ކުރައްވަމުން. އަދި ރައީސް ވަޑައިގަންނަވާ ކޮންމެ ރަށަކުން ވެސް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން ދާއިރު، މި ރަށުން ވެސް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް ތައްޔާރުވެފަ އޮތްއިރު، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ މިދަނީ ބައިވެރިވަމުން. މަކުނުދޫއަށް ބަލާއިރުގަ އާބާދީގަ 1900އަށްވުރެން ގިނަ މީހުން ހިމެނޭ މި ރަށަކީ މި އަތޮޅުގަ ވަކިން އޮންނަ ރަށެއް. އަދި މިއާ އެކީގަ މި ރަށަށް ރައްޔިތުންނަށް ޚިދުމަތް ހޯދުމުގަ ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް އުފުލަން ޖެހޭ، ޚާއްޞަ ގޮތެއްގަ ކުޅުދުއްފުއްޓާ އަދި އެނޫން ވެސް ރަށްރަށަށް ދަތުރު ކުރުމުގަ ވަރަށް ދިގު ކަނޑު ދަތުރުތަކެއް ކުރަން ޖެހޭތީވެ، މިރަށުގެ ރައްޔިތުން ކުރަމުން އަންނަ އެންމެ ބޮޑު އެއް އުއްމީދަކީ ރަށުގަ ތިބެގެން ޚިދުމަތް ހޯދޭނެ މަގު ތަނަވަސް ކުރުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގަ ރަށްރަށު ވަޑައިގެން، ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ރައްޔިތުންގެ އިތުރުން ރަށްރަށުގެ ކުރިއެރުމަށް ރާވާފައިވާ މުހިއްމު މަސައްކަތްތައް ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ މުހިއްމު އެއް ބޭނުމަކީ ވެސް ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަން ރައްޔިތުންނާ ހިއްސާކޮށް، އެކަންކަން ކުރިއަށްދާނެ ކަމުގެ ޔަގީންކަމާއެކީގަ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަމުން. މިގޮތުން މިރަށުގަ ވެސް ތަރައްގީއަށް ހިންގޭ ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން ކުރިއަށް ދާނެ. މީގެ އިތުރުން މިރަށުގަ ވެސް ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން ކުރިއަށް ގެންދަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މި އަތޮޅުގެ ތަރައްގީއަށް މުހިއްމު ކަންތައްތަކެއް އިއުލާން ކުރައްވާފަ. ޚާއްޞަ ގޮތެއްގަ އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ މި އަތޮޅަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. ރާއްޖޭގަ ފަތުރުވެރިކަން ފުޅާވެފަ ނުވަތަ ފަތުރުވެރިކަން ނެތް އަތޮޅުތަކުގެ ތެރޭގަ އޮތް ހަމައެކަނި އަތޮޅަކީ މި އަތޮޅު. އެހެންކަމުން މި އަތޮޅަށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރުގެ ތެރެއިން ވަނީ މުހިއްމު މަސައްކަތްތަކެއް ފައްޓަވާފަ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު މަޝްރޫއަކީ މި އަތޮޅުގެ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފައިވާ ނާގޯށި މަޝްރޫއު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އދ. މަކުނުދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މި ދަނީ. އަދި މި ސަރަހައްދަށް، އަދި ބަނދަރު ސަރަހައްދުގަ ތިބި ރައްޔިތުންނާ އެމަނިކުފާނު ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. މިރަށަށް ބަލާއިރުގަ މިރަށުގަ ވެސް ހަމަ ތަރައްގީގެ މަޝްރޫއުތަކެއްގެ ފެށުން ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިރަށުގަ ކުރިއަށްދާނެ އެންމެ މުހިއްމު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ މިރަށުގަ އޮންނާނީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުމާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ މީގެ އިތުރުން ވެސް ހަމަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބާއްވާ ބައްދަލުކުރެއްވުމުގަ މިރަށުގެ ތަރައްގީއަށް ރޭވިފައިވާ މުހިއްމު ކަންކަން ހާމަވެގެން ދާނެ. ކޮންމެ ރަށެއްގަ ވެސް ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުވުމުގަ ރަށެއްގެ ތަރައްގީއަށް ހިންގޭ އެންމެ މުހިއްމު މަޝްރޫއުތަކުގެ އެއްބަސްވުން ނުވަތަ ކުންފުނިތަކާ މަޝްރޫއުތައް ހަވާލުކުރުން ކުރިއަށް ގެންދޭ. ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް މަކުނުދޫއަކީ މި އަތޮޅުގަ ވެސް ހަމަ ވަކިން އޮންނަ ރަށެއް. މީ މާމަކުނުދޫ ނުވަތަ ވަކި އަތޮޅެއްގެ ގޮތުގަ ޖިއޮގްރަފީ ގޮތުން އޮންނަ ރަށެއްގެ ގޮތުގަ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މި އަތޮޅު މި ހިމެނެނީ ހދ. މި ރަށް މި ހިމެނެނީ ހދ. އަތޮޅުގަ. އެހެންވެސް ރައްޔިތުންނަށް މި ދެންނެވި ގޮތަށް ފަސޭހަ ޚިދުމަތްތަކެއް ހޯދާދިނުމަށްޓަކާ ސަރުކާރުގެ ތަރައްގީގެ އެޖެންޑާގަ މުހިއްމު ކަންތައްތަކެއް އެންމެ މުހިއްމު އެއްކަމަކީ، ރަށް ވަކިން އޮތުމާ އެކީގަ ދަތުރުފަތުރުގެ ނިޒާމެއް މިރަށަށް ވަކިން ޚާއްޞަކޮށް ގާއިމް ކުރެއްވުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ ޕާސްޕޯޓް ނުވަތަ ރަށުގަ ތިބެގެން އަސާސީ މުހިއްމު ޚިދުމަތްތައް ހޯދޭނެ ޚިދުމަތްތައް މިރަށުގަ ގާއިމްވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަކުނުދޫއަށް ވަޑައިގަތުމުން ވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ކުރިއަށް މިއޮތީ މިރަށުގަ ގާއިމްކުރެވޭ ނުވަތަ ފެށޭ ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކެއްގެ ފެށުން. އެހެންކަމުން އެކަންކަމާ އެކީ އަޅުގަނޑު ތިބޭފުޅުންނާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު. އެގޮތަށް އެމަނިކުފާނު ދާދި ދެންމެއަކު މިވަނީ ހދ. މަކުނުދޫއަށް ވަޑައިގެންފަ. މަކުނުދޫއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަކުނުދޫއިން މިވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުތައް ފައްޓަވާފަ މިވަނީ މިދިޔަ އާދިއްތަ ދުވަހު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް ވަނީ ހަތް ރަށަކަށް ވަޑައިގެންފަ. އަދި މިއަދު މި އެ އަތޮޅުގެ އަށްވަނަ މަންޒިލްކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ހދ. އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހދ. އަތޮޅުގެ ރަށްތަކުގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރައްވާނެ. މީގެ އިތުރުން ހަމަ މި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް މި ދޭން ބޭނުންފުޅުވާ މި މެސެޖްތައް ވެސް އެމަނިކުފާނު މި ބާއްވާ ހާއްސަ ޖަލްސާއެއްގެ ތެރެއިން ހަމަ މި ދެއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ޖަލްސާތަކަކީ މި ރައްޔިތުން ވަރަށް ބޮޑަށް މި އިންތިޒާރު ކުރަމުން އަންނަ ޖަލްސާތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެއީ ރަށުގެ ތަރައްގީގަ ސަރުކާރުގެ ތަސައްވުރު ވަރަށް ބޮޑަށް ރައްޔިތުންނާ ހަމަޔަށް ހާމަވެގެންދާ ޖަލްސާތަކެއްގެ ގޮތުގަ މި ޖަލްސާތައް ފާހަގަކޮށްލެވެނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް މިއޮތީ މި މަކުނުދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމާ އަދި މީގެ އިތުރުން ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށުގަ ސަރުކާރުން ފައްޓަވާ މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ކުޅިވަރުގެ ދާއިރާއާ މި ސިއްހީ ދާއިރާއާ އަދި އެހެން ދާއިރާތައް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ފުލުހުންގެ މަރުކަޒުތަކަކީ މީ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މި ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި މަޝްރޫޢު ކުރިއަށް ގެންދަނީ ރާއްޖޭގެ ހުރިހާ ރަށަކީ ވެސް، މި ހުރިހާ ރަށެއްގެ މުޖްތަމަޢަކީ ވެސް އަމާން މުޖްތަމަޢެއް ގޮތުގަ ހެދުމަށްޓަކާ ބޭނުންވާ ޚިދުމަތްތައް ޤާއިމް ކުރުމަށްޓަކާ، އެގޮތުން ފުލުހުންގެ ޚިދުމަތްތައް މި ދައުރުގެ ތެރޭގަ ހުރިހާ ރަށެއްގަ ވެސް ޤާއިމް ކުރެވޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މީގެ ސަބަބުން ފުލުހުންނަށް ވެސް ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެން ދާނެ ކަމަށް މިހާރު ފުލުހުންގެ މަރުކަޒުތައް ނެތުމުގެ ސަބަބުން ލިބޭ ގެއްލުންތަކުން މި ފަސޭހަތައް ވެގެން ދާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މިއާ ހިސާބުން ހަމަ މި މަކުނުދޫގަ ޤާއިމްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يبايعونك إنما يبايعون الله، إنما يبايعون الله يد الله فوق أيديهم، فمن نكث فإنما ينكث على نفسه، ومن أوفى بما عاهد عليه الله فسيؤتيه أجرا عظيما. سيقول لك المخلفون من الأعراب شغلتنا أموالنا وأهلنا فاستغفر لنا. يقولون بألسنتهم ما ليس في قلوبهم. قل فمن يملك لكم من الله شيئا إن بكم ضرا، إن أراد بكم ضرا أو أراد بكم نفعا، بل كان الله بما تعملون خبيرا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤް، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، ހދ. މަކުނުދޫ ކައުންސިލްގެ ރައީސް އައުޒަމް އާދަމް، މަކުނުދޫ ކައުންސިލްގެ މެމްބަރުން، ހދ. މަކުނުދޫގެ ލޮބުވެތި ރައްޔިތުންނާއި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ހދ. މަކުނުދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ކައުސަރް އިބްރާހިމް ޝާކިރް، ފައިރޫޒާ ޢަބްދުﷲ. ގާއިމް ކުރުމަށް 18 އޮގަސްޓް 2025ގަ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާއާއި އެމްއޭސީއެލްއާ ދެމެދު ވެވުނު އެއްބަސްވުމުގެ ދަށުން މިއަދު އަޅުގަނޑުމެން ބިންގާ މިއަޅަނީ ހދ. މަކުނުދޫގަ ގާއިމްކުރެވޭ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަނަލް ސެންޓަރ. މަކުނުދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަނަލް ސެންޓަރގެ ބިންގާ އެޅުވުމަށްޓަކާ ވަޒީރު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އަދި އަރިހުގަ މި ދާއިރާގެ މެމްބަރު މަކުނުދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ވަޒީރު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި މަކުނުދޫ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ކުރު އެހެނަސް ތާރީހީ ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން އެދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ހދ. މަކުނުދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ބިންގާ އަޅުއްވާދެއްވީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު. މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް ނުވަތަ މި ތިލަދުންމަތީ ދެކުނުބުރީ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް އެމަނިކުފާނު ވަނީ ހިރިމަރަދޫއާ، ފިނޭއާ، ހަނިމާދޫއާ، ނައިވާދޫއާ، ނެއްލައިދޫއާ، ނޮޅިވަރަމް އަދި ނޮޅިވަރަމްގެ ފެށުން އެމަނިކުފާނު ވަނީ ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގެންފަ. އެއަށްފަހުގަ ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައްދަލު ކުރައްވާފަ. އަދި އެއަށްފަހުގަ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރެއްވި. އެހެންކަމުން މި ހދ. މަކުނުދޫގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެމަނިކުފާނު ގެންދަވަނީ ރަށުގެ ތަރައްގީގަ ރައްޔިތުން ބޭނުންވާ ގޮތްތައް ހިއްސާކުރެއްވުމާ ގުޅިގެން އެކަންކަމާ އެކުގަ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ތަސައްވަރު ހާމަކުރައްވަމުން. އެގޮތުން ކައުންސިލްތަކާގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގަ ރަށުގެ ތަރައްގީގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ޚިޔާލުތައް ހުށަހެޅުމުގެ ފުރުސަތު ލިބިގެންދާކަން ފާހަގަކޮށްލެވޭ. މި ޚިޔާލުތައް ހުށަހެޅުއްވުމާ އެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ޚިޔާލުތަކާ އެއްގޮތަށް މަޝްރޫއުތައް ބަދަލުކުރެވެން އޮތްކަމުގަ ވާނަމަ، އެ ބަދަލުތައް ގެންނަވާކަން ވެސް ފާހަގަކުރެވޭ. އެގޮތުން މި ފަހުން އެމަނިކުފާނު ކުރެއްވި ބައެއް ދަތުރުފުޅުތަކުގަ ވެސް ހަމަ ބައެއް ރަށްރަށުގަ މިގޮތަށް ރައްޔިތުން އެދުމުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރައްޔިތުން އެ އެދޭ ގޮތަށް މަޝްރޫއުތަކަށް ބަދަލުތައް ގެންނަވާފަ. އަދި އެ މަޝްރޫއުތައް އެ ރައްޔިތުން އެދޭ ގޮތަށް ކުރިއަށް ގެންދަވަން މި ބޭނުންފުޅުވާކަމަށް ވެސް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފައި. ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރަށުގެ ތަރައްގީ ގެނައުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެވަޑައިގަންނަވާތީ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވެސް މި، އެގޮތުން މި ހަމަ ރައްޔިތުން އެ ބޭނުންވާ ވާހަކަތައް ރައީސާ ހިއްސާ ކުރައްވާ، ރައްޔިތުން މި ސަރުކާރުގެ ހިންގުމުގަ ރައްޔިތުންގެ ވެސް ބައިވެރިވުން ހިމެނުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުތަކަކީ އެންމެ ފަހުން އެމަނިކުފާނު މި ވަޑައިގެންފަ މިވަނީ އަލިފް އަލިފް އަތޮޅަށް. އެ އަތޮޅުގަ ވެސް ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ޒިޔާރަތް ކުރައްވާފަވާއިރު ކޮންމެ ރަށެއްގެ ވެސް ހަމަ އެ ރަށަކަށް މި ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރު އެމަނިކުފާނު ވަނީ ހާމަ ކުރައްވާފަ. އެގޮތުން ހަމަ އެކި ދާއިރާތަކުން ހާއްސަކޮށް މި ކުޅިވަރުގެ ދާއިރާއާ ސިއްހީ ދާއިރާއިން ރަށްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތަކުގެ ފެށުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. މި ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްތަކަށް ކުރެއްވި ދަތުރުފުޅުގައި ބޮޑަށް ފާހަގަކުރެވެނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާފަވާކަން. އެގޮތުން ހަމަ ބޯހިޔާވަހިކަމުގެ ތަފާތު އެކި މަޝްރޫއުތައް ތިލަދުންމަތީ ދެކުނުބުރީގެ އެކި ރަށްތަކުގަ ކުރިއަށް ގެންދެވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ތެރެއިން ހަމަ ހިރިމަރަދޫގެ ރައްޔިތުން ހަނިމާދޫއަށް ބަދަލުކުރެވުމަށްޓަކާ ބޭނުންވާ މި ހައުސިން މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދެވުމަށް މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ހަވާލު ކުރެވިފަ. މިފަދަ ތަފާތު އެކި މަޝްރޫއުތައް ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ހަމަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ވެސް އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ތަސައްވުރެއް ކަމަށް ވާތީވެ، އެ ތަސައްވުރާ އެއްގޮތަށް އޭޓީއެމްތައް ބެހެއްޓުމުގެ މި ރަސްމިއްޔާތު ވެސް ހަމަ ބާއްވާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ހަމަ މަކުނުދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ފެށުމަށް ހަމަޖެހިފަ ވާތީ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان